原本是最强大的精灵，拥有一对巨大的翅膀，却因为轻信男人，在半夜里被偷偷割下。曾经的爱人用他的翅膀换取了王位，而他则黑化成了复仇的女巫。为了庆祝小公主降临，国王举行了盛大的庆典。三个小仙子送来魔法的祝福。第一个仙子说：“愿你拥有绝世的美貌。”第二个仙子说：“愿你拥有永恒的快乐。”可是第三个仙子还没有开口，一阵阴风吹熄了所有的蜡烛。不出所料，是女巫来复仇了。国王的眼中流露出恐惧，但女巫丝毫不为所动，她露出戏谑的笑容。I too shall bestow a gift on the child。她不顾国王的哀求，走到了摇篮边上。Listen well, all of you. Before the sun sets on her 16th birthday, she will prick her finger on the spindle of the spinning wheel and fall into a sleep like death.Sleep from which you will never awaken! Maleficent, please don't do this. I'm begging you. I like you begging. Do it again. I beg you. All right. The princess can be woken from her death sleep. But only by true love's kiss. This curse will last to the end of time!No power on earth can change it. 说完，女巫扬长而去，用魔法让边界长满可怕的荆棘。从此之后，森林王国再也没有人类可以踏足。国王彻底绝望了，他只能下令没收王国内所有的纺车，焚烧销毁，扔进城堡内最深的地窖。同时，他把公主秘密托付给三个小仙子，让他们隐居在偏远的地方，抚养公主，直到她年满16岁。但是论魔法，有谁是女巫的对手？从隐居的第一天起，公主的踪迹就被发现了。It's so ugly, I could almost feel sorry for it. I hate you, beastie. 几个小仙子变成人类的模样，可他们完全不懂怎么养宝宝。宝宝饿得嚎啕大哭，连女巫都忍不了了，只好派出自己的心腹乌鸦。乌鸦叼来一朵鲜花，宝宝吮吸着花蜜，终于安静了下来。乌鸦轻轻地晃动着摇篮，瞬间被宝宝的眼神萌化了。转眼间，宝宝到了5、6岁。这天，他追着蝴蝶玩，慢慢跑到了悬崖边上。And look, the little beast is about to fall off the cliff. 然而并没有，一根树枝拖住他，把他送回了安全的地方。不用说，这是仙女式的魔法。宝宝似乎发现了他，竟然追上来要抱抱。女巫嘴上赶他走，却不由自主地抱起了他。宝宝又摸摸他的犄角，玩玩他的羽毛。女巫脸上嫌弃，心却已经被融化了。就这样，公主渐渐长大。果然如同预言一样，她长得十分美丽。而比外表更加可贵的是，她拥有一颗纯洁善良的心。这一切都被女巫看在眼里。一次偶然，公主误入了魔法森林。女巫本想藏起来，没想到公主一眼就认出了她。I know who you are. Do you? You're my fairy godmother. What? You've been watching over me my whole life. I've always known you were close.从此之后，公主常来森林中玩耍，就像她的父亲曾经那样。但不同的是，她给这里的精灵带来了许多欢乐，就连女巫也露出了久违的笑容。一天晚上，女巫偷偷施起了魔法，想要撤回曾经的诅咒。I revoke my curse! Let it be no more! 但是她失败了，耳边响起了自己的声音。